హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మను ఫ్యాషన్స్. నేను మీకు ఈరోజు బోట్ నెక్ బ్లౌజ్ కటింగ్ అండ్ స్టిచ్చింగ్ విత్ ప్రిన్స్ కట్తో సహా మీకు చూపిస్తానండి. ఫస్ట్ వచ్చేసి బ్లౌజ్ పొడవు ఈ విధంగా తీసుకున్నాను. నెక్స్ట్ మనకు లూజ్ ఈ విధంగా రెండు వైపులా మలిపి తీసుకోవాలండి. నేను ఎక్స్ట్రా 1 ఇంచ్ అనేది తీసుకున్నాను. ఓకే, ఈ విధంగా మనం సంక పొడవు తీసుకున్న తర్వాత గల్ల పొడవు కింది భాగం నుంచి ఈ విధంగా తీసుకోవాలి. సంక పొడవు ఈ విధంగా తీసుకోవాలండి. ఈ విధంగా తీసుకున్న తర్వాత మనకు నెక్ వెడల్పు వచ్చేసి నెక్ అండ్ షోల్డర్ రెండింటివి కలిపేసి తీసుకున్నానండి. నేను టోటల్ పావుకమ్మి 7 తీసుకున్నానండి. పావుకమ్మి 7 ఇంచులు. నెక్స్ట్ 1/2 ఇంచు కుట్టు కోసం ఎక్స్ట్రా తీసుకున్నానండి. నెక్స్ట్ మనం షోల్డర్ ఎంత ఉందో అనేది చూసుకోవాలండి. బోట్ నెక్ కాబట్టి మనం ఫస్ట్ షోల్డర్ చూసుకోవాలండి. నెక్స్ట్ నెక్ వెడల్పు అనేది తీసుకోవాలి. ఈ విధంగా నెక్ పొడవు వచ్చేసి 3.5 ఇంచెస్ తీసుకోవాలండి. ఎవరికైనా సరే అండి 3.5 లేదా 3 ఇంచెస్. సన్నగా ఉండే వాళ్ళకైతే 3 ఇంచెస్, కొద్దిగా లావుగా ఉండే వాళ్ళకైతే 3.5 ఇంచెస్ తీసుకోవాలి. పైన 1/2 ఇంచు మనకు కుట్టుకు వెళ్ళిపోతుంది కదా అండి, ఆ 1/2 ఇంచ్ వదిలేసి చూసుకోవాలి. నెక్స్ట్ మనం 2 ఇంచుల దగ్గర, ఈ మూల నుంచి 2 ఇంచుల దగ్గర మార్క్ చేసుకొని బోట్ అనేది డ్రా చేసుకోవాలండి ఈ విధంగా. నెక్స్ట్ సంక పొడవు మనం ఎంతైతే తీసుకున్నామో దానికి ఈ విధంగా రౌండ్ అనేది తీసుకోవాలండి. చూడండి, ఈ విధంగా తీసుకున్న తర్వాత నేను కింది భాగంలో మనకు నెక్ డిజైన్ గీసుకోవడం కోసం చూపిస్తున్నాను. చూడండి, నేను నెక్ అనేది ఈ విధంగా తీసుకున్నాను. కిందికి ఇలా రౌండ్ లాగా చేసేసి డ్రాప్ నెక్ ఉంటుంది కదా అండి, దానిలాగా కాకుండా కొంచెం వేరుగా తీసుకున్నాను. ఓకే, ఈ విధంగా మనం కట్ చేసుకుందాం. ఓకే, నెక్ అనేది ఈ విధంగా కట్ చేసుకొని బ్యాక్ నెక్ డిజైన్ ఇలా కట్ చేస్తున్నాను. జాగ్రత్తగా చూడండి మీరు. ఇక్కడ మనకు రౌండ్గా రావాలి ఈ విధంగా. ఓకే, మనకు ఇక్కడ పైన నాడల కోసమని కట్ చేసుకోవాలండి. నెక్స్ట్ మనం ఫ్రంట్ పార్ట్ అనేది తీసుకోవాలి కదా. సో నెక్స్ట్ ఈ విధంగా మనకు ఫోల్డింగ్ అనేది మన సైడ్ ఉండేలా చూసుకోవాలండి. ఎప్పుడైనా కానీ డబుల్ ఫోల్డ్ చేసినప్పుడు కూడా మన సైడ్ ఫోల్డింగ్ అనేది ఉండాలి. ఓకే, నేను ఈ కట్ చేసుకున్న దానిని సేమ్ అదే విధంగా మనం మార్క్ చేసుకోవాలండి ఫ్రంట్ భాగం కోసం. ఈ విధంగా మార్క్ చేసుకోవాలి. మనకు బ్యాక్ ఓపెన్ అండి, బ్యాక్ హుక్స్లు. సో ఫ్రంట్ అనేది క్లోజ్ చేయాలి కాబట్టి 1/2 ఇంచ్ ఎక్స్ట్రా తీసుకుంటున్నాను నేను ముందు వైపుకు. నేను కట్ చేసేటప్పుడు చూడండి ఫ్రెండ్స్. ఓకే, చూసారు కదా, ఈ విధంగా కట్ చేసుకోవాలి. నాకు గుర్తు లేకుండా ఈ విధంగా కట్ అయిపోయిందండి. సో అక్కడ నేను డ్రాప్ అనేది ఈ విధంగా తీసుకుంటున్నాను. ఓకే, ఈ విధంగా డ్రాప్ కట్ చేసిన తర్వాత కింది భాగంలో మనం ప్రిన్స్ కట్ కోసం ఈ విధంగా చూసుకోవాలండి. నార్మల్ బ్లౌజ్కి అయితే ఇలా మనకు డాట్స్ పెట్టినవి ఉంటాయి కదండి, డాట్స్ పెట్టిన గ్యాప్ ఎంతైతే ఉందో చూసుకొని దాని దగ్గర మార్క్ చేసుకొని 1/2 ఇంచు దాని అవతలి వైపుకు మార్క్ చేసుకోవాలండి. నెక్స్ట్ 1 ఇంచ్ అనేది ఈ విధంగా మార్క్ చేసుకోవాలి అవతలి వైపుకే. మళ్ళీ మనం అవతలి వైపుకే తీసుకోవాలి కానీ మన వైపుకు తీసుకోవద్దండి. ఇలా తీసుకున్న తర్వాత మనకి ఈ ప్లేట్ అనేది డాట్ అనేది ఉంది కదండి, దాని కింది భాగం నుంచి షేప్ పట్టీలు జాయింట్ చేసుకుంటాం కదండి, దాని కింది భాగం నుండి మన డాట్ పెద్ద పట్టీ అంటారు కదండి, పెద్ద ప్లేట్ అంటారు కదా, అది ఎంతవరకు అయితే ఉందో అంతవరకు ఈ విధంగా మార్క్ చేసుకోవాలి పై భాగంలో. నెక్స్ట్ మనం 1 ఇంచు గ్యాప్ అనేది తీసుకున్నాం కదా కింది భాగంలో, దానికి ఈ విధంగా మనకు కోన్ టైప్ వచ్చే విధంగా చేసుకోవాలి. నెక్స్ట్ నేను సంకలోతు తీసుకుంటున్నానండి. సంకలోతు తీసుకున్న తర్వాత మనకు ఇప్పుడు ఈ మిడిల్ డాట్ నుంచి ఈ విధంగా పైకి రావాలండి.
ఇలా రౌండ్ అనేది కట్ చేసుకోవాలి. కొద్దిగా మనకు సంక మిడిల్ ప్లేస్ అనేది ఉంటుంది కదండి, దానికి కొద్దిగా పై భాగంలో తీసుకోవాలి. నెక్స్ట్ లోతు అనేది కట్ చేసుకోవాలి. సో ప్రిన్స్ కట్ అనేది ఇంతేనండి, చాలా సింపుల్ అండ్ ఈజీగా ఉంటుందండి. ఈ విధంగా ఉంటుంది. సో నెక్స్ట్ హ్యాండ్స్ కట్ చేసుకుందామండి. ఇలా ఉంది కదా, మనం 4 ఫోల్డింగ్స్లో వేసుకోవాలండి. 4 ఫోల్డింగ్స్ వేసుకున్న తర్వాత హ్యాండ్ పొడవు అనేది ఎంత ఉందో తీసుకోవాలి. సో నేను హ్యాండ్ పొడవు అనేది మనకు హ్యాండ్కు ఎంతైతే ఉందో దానికన్నా ఒక 1 ఇంచ్ అనేది తక్కువ వచ్చిందండి. సో నేను ఏం చేస్తున్నానంటే, మనం కింది భాగంలో కుచ్చులు తీసుకోవాలని అనుకుంటున్నానండి. సో అందుకోసం నేను ఈ విధంగా హ్యాండ్స్ అనేవి కట్ చేసుకున్నా. సంక రౌండ్ గీయడానికి 3 ఇంచెస్ డౌన్తోని రౌండ్ తీసుకోవాలండి లోతు, అండ్ 1 సైడ్ మనం లోతు తీసుకోవాలండి హ్యాండ్స్కి. ఓకే, నెక్స్ట్ వీటికి ఉక్స్ పట్టి కాజా పట్టి కోసం నేను ఇలా కట్ చేసుకున్నానండి. ఓకే, మనకు కటింగ్ అనేది పూర్తయిపోయిందండి. నెక్స్ట్ బ్లౌజ్ పీస్ పైన మనం దీనిని ఎలా కట్ చేసుకోవాలో చూద్దాం. ఓకే, కింది వైపున బార్డర్ ఉంది కదా అండి, ఈ బార్డర్ అనేది హ్యాండ్స్కి వచ్చే విధంగా ఇలా కట్ చేసుకోవాలి. ఈ విధంగా కట్ చేసుకోవాలండి. నెక్స్ట్ మనకు ఈ డిజైన్ ఏ విధంగా అయితే ఉందో చూసుకోవాలండి. ఇలా ఫ్లవర్స్ వచ్చాయి కదండి, ఫ్లవర్స్ అనేవి పైకి ఉండే విధంగా చూసుకోవాలి. చూడండి, ఇలా పైకి ఉండే విధంగా చూసుకొని మనం ఈ క్లాత్ని అనేది వేసుకోవాలండి. క్లాత్ ఈ విధంగా తీసుకోవాలి మనం. ఓకే, ఇదే విధంగా కటింగ్ అనేది చేసుకోవాలి. ఫ్రెండ్స్, నా వీడియో కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. ఇంకా ముందు మంచి వీడియోస్ నేను మీకు తీయడానికి ట్రై చేస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, చూడండి, మీరు ఇది క్లాత్ అనేది ఎక్స్ట్రా కట్ చేసుకోవాలండి. ఎందుకంటే మనం సేమ్ దాని సైజులోనే కట్ చేసుకున్నట్టయితే ఒకవేళ ఎక్కువ తక్కువ అనేది అయిపోతుందండి. సో దానికోసం నేను ఎప్పుడు ప్రతి బ్లౌజ్ కానీ డ్రెస్సెస్ కానీ దేనికైనా ఎక్స్ట్రా అనేది కట్ చేసుకుంటాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.